พี่น้อง ผู้ข้ามาชื่นชมพระเอกนางเอกแห่งคำผุนร่วมมิตร ป๊าด มาเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งแท้ พระเอกเบส ธีรวัฒน์กับนางเอกเมย์ สุภาพรแห่งคำผุนร่วมมิตร พี่น้องเอ๋ย ซื้อบ้านนำกัน ก็ยังว่าช่วงฉลองปีใหม่ ใช้ปีใหม่เป็นของขวัญปีใหม่ให้เจ้าของ โอ้ย บ้านกำลังตาฮัก เป็นกำลังงามพี่น้อง กำลังเป็นตาเบิ่ง กำลังงามส่ำนี่ละ บ้านเป็นตาฮัก เป็นตาแพง คนก็เป็นตาฮัก เป็นตาแพง บ้านเอราวัณวิลล่า พะนะว่านะ ชื่อหมู่บ้านเอราวัณวิลล่า พี่น้องเอ๋ย พ่อวิทูลกับอันคุณอันแม่ก็ไปแสดงความยินดี แห่งคำผุนร่วมมิตร เพิ่นก็มาอวยพรอันให้กับนางเอกพระเอกนะ พระเอกเบส นางเอกเมย์ ในที่สุดก็มีวันนี้ ของขวัญปีใหม่ ซื้อบ้านหลังใหม่ พร้อมเข้าอยู่ ในที่สุดก็ทำได้แล้วค่ะ พระเอกเบส นางเอกเมย์ สาวหมอลำคำผุนร่วมมิตร ยินดีด้วยค่ะ บ้านใหม่คำผุนร่วมมิตร บ้านหลังใหม่เป็นตาอยู่เย็นเป็นสุขเด้อ ว่าซั่นว่านะ โอ้ย ไก่คำให้คูณให้อยู่เย็นเป็นสุข ให้อยู่ซุ่มกินเย็นเด้อ นี่ล่ะเป็นตัวอย่างที่ดีของศิลปินรุ่นใหม่ ศิลปินสมัยซุมื้อนี้เขาเจ้าฮู้จักความอยู่ ได้เงินได้คำมากะเก็บกะกำ ผู้ลางคนก็ให้พ่อให้แม่ดูแลครอบครัว ผู้ลางคนก็ซื้อบ้านเฮือนซานบ้านช่อง ผู้ลางคนก็ซื้อรถซื้อลา พี่น้องเอ๋ย บ่ได้ใช้สุรุ่ยสุร่าย ศิลปินผู้ลางคนได้เงินมาบ่เก็บบ่กำเนาะ ใช้ตะพึดตะพือ บัดนี้ยามเฒ่าสะแลแก่ชรามา โอ้ย หาบ้านสิอยู่ก็บ่มี หารถจักคันก็บ่มี สมัยซุมื้อนี้ศิลปินเขาเจ้าแข่งดีแข่งเด่นในการเฮ็ดการสร้างดีอยู่ ศิลปินรุ่นใหม่หลายผู้หลายคนเด้อ ข้อยเห็นหลายคนอยู่ พากันแบบว่าแข่งในด้านดีนะ แข่งในการที่จะสร้างจะหา บ่แม่นว่าแข่งเที่ยว แข่งใช้เงินสุรุ่ยสุร่าย อันนี้แข่งสร้างแข่งหา หาได้ก็สร้างเฮือนสร้างซาน ซื้อบ้านซื้อเฮือน ซื้อซาน เป็นตัวอย่างที่ดีนะ สำหรับศิลปินทุกวันนี้ ได้มาละให้เก็บให้กำ ให้ซื้อของมีคุณค่าไว้ บ่แม่นใช้ตะพึดตะพือ เฒ่าสะแลแก่ชรามา บัดบ่มีพ่อยกแม่ยกแล้ว โอ้ย หาว้อยๆ บ่มีเงินสิซื้อฮอดป่นจ้ำพุ้นเด้อ ข้อยสิบอกให้นี่ พระเอกเบสกับนางเอกเมย์นี่สุดยอด โอ้ย ให้พากันเจริญเจริญเด้อ บักหล่าอีหล่าเอ๋ย บ้านก็เป็นตาฮักอยู่ เฮ็ดออโต้เป็นตาฮักอยู่ เป็นตาฮักตาแพง เพี้ยนๆ ศิลปินก็พากันเข้าไปอวยพร ให้เจริญ ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้อยู่ซุ่มกินเย็น บ้านหลังนี้นะให้เจริญ เจริญ ให้ค้ำให้คูณ เพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ได้อยู่แล้ว บ้านปราสาทใหญ่ ปราสาทเงินปราสาทคำตัวเนี่ย ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนให้สุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังพลังเด้อ อายุวรรณังสุขังพลังเด้อ มั่นยืน มั่นยืน บ้านก็ดีให้ เอาต้นที่หนึ่งชื่อพุ่มพิทักษ์ราม ต้นที่สองชื่อว่างามเมืองพ้น ต้นที่สามชื่อว่าส้มนคร ต้นที่สี่ชื่อว่าขวัญเมือง ต้นที่ห้าชื่อว่าเมืองลาหุน ต้นที่หกชื่อว่าขุนพระคลัง ต้นที่เจ็ดชื่อว่าบังโพยไพร ต้นที่แปดชื่อว่าไชยมงคล ต้นที่เก้าชื่อว่าเก้าค้ำเก้าคูณ พุ้นแม่นเจ้าตั้ง ดั้งแม่นเจ้าต่อ ป้องหล่อแม่นนางคำไหล หัวบันไดแม่นท้าวบุญฮง ขางตรงแม่นท้าวองอาจ แป้นกาดแม่นท้าวบุญเย็น ฝาเส้นแม่นท้าวกษัตริย์ซื่อ กะยัวคือแม่นท้าวคำแข็ง ไม้ระแนงแม่นท้าวอรไมย อกไก่คือท้าวบุญโฮม ปั้นลมคือท้าวบุญเฮียง เขียงไคคืออันนางสามเฒ่า ก้อนเสาคือนางบุญชู ผักตูหน้าต่างชื่อว่าท่มลมทอ คุมาเข่าชื่อว่าท้าวบุญหนา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าเฮือนมั่นขวัญยืน นอนกลางคืนก็อยู่ดีมีโชค นอนกลางวันโรคภัยบ่เบียดเบียน นี่แล้วเฮือนอินทร์พรหมตกแต่ง นี่แล้วเฮือนพญาแถนแบ่งให้เป็นมูล เข้ามาแล้วก็ค้ำคูณมูลมั่ง อันช้างพ้างัวควายอั่งเต็มถุน ข้าวเปียกปูนเต็มเล้า เข้ามาแล้วก็อยู่ซุ่มกินเย็น มีแต่ได้กับได้ มีแต่มีกับมี นี่ล่ะเฮือนเศรษฐีเก้ากระปุ่ม นี่ล่ะเฮือนอยู่ซุ่มกินเย็น บุญหลายจั่งได้พ้อ บุญน้อยจั่งบ่เห็น เว้าไปหลายมันสิยาว มั่นยืน มั่นยืน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ